一、放。 這張圖片放過較大一兜。 放佢自家去做。二、 扯。日曆一日愛扯一頁。 三、 理。用扦仔來理布鞋。 四、磅數。逐車磅數，好得你無尿煮。五、捽。 共作業簿捽到淨俐。 六、出入。車道出入愛注意。七、屙屁。佢細漢時直直屙屁。八、 遮。用笠袍遮仔，較毋會遮著，這毋得閒遮日頭。 九、擊。 擊球愛細義，拚掃房間，屋个都擊淨淨。 10、 捧。捧人飯碗無恁簡單。 11、跌倒。 行路愛細義，若無會跌倒。 12、擋。莫擋著人䀴電視啦。13、 尋。尋寶，尋書屋堂。 14、揞。你直直欠笑，愛記得揞嘴。佢感覺見笑，較免揞仔。15、發沰。愛提神發沰添火。16、交。後禮拜日愛記得交作業。17、 夾。阿爸夾菜得阿媽食。去廚廚餐廳食飯，有真多菜好夾。 18、噭。噭風呢。 佢食麵，跈著愛噭辣醬。 19、 鉗。鍋蓋鉗起來，翕一下，人到烏蠅，較緊共灶洞一輪烏鉗仔。 20、摸。 佢心肝內艱難，逐房間內底摸到無聲。 21、 趕寄。趕寄政府个公告，燒日歇睏。 莫講這無趕寄个事情。 22、攝、捎。 雞得狗攝到直直飛。時間也吂到就直直攝，緊張不解。